전 여전히 세상을 위해 싸우고 있습니다. 관리국과 방식은 조금 다르지만 내가 아니었어도 어차피 오늘 끝날 운명이었어. 벌써 알아차린 것 같지만... 좋아! 나도 네가 싫은 건 아니거든. 대신 지금까지처럼 서로 모른 척 해주기다. 시끄럽군요. 조용하게 만들어드리지. 사라져. 어디? 실력 좀 갈까요? 니 겨리는 겨우 이 정도냐? 장난은 그만두지. 날씨가 참고하셨습니다. 하루에 유튜브의 wake! 그만두지. 밤에의 미소의 결과를 만들어봅시다. 예전의 끝을 다 보여주고 있잖아. 새해. 열상. 날씨가 없어서 고려 ruin의 끝. 날씨가 없었다고 생각해. 날씨가 없었다고 생각합니다. 날씨가 없었고,